안녕하세요. 이번에는 보거를 만들어 볼게요. 자, 보거 꼬리하고 지느러미는 우선 옆으로 빼놓고 보거 몸통부터 접어볼게요. 반씩 그리고 세 번. 네 방향으로 다 반씩 접어준 다음에 안으로 더 삼각형으로 접어줍니다. 짠, 이제 다시 올려서 사각형으로 접어줘요. 자, 중심선 맞춰서 반씩 또 접어줍니다. 요 윗부분 반씩 접고 또 반을 접어서 여기 틈 있어요. 틈으로 쑥 넣어줄 거예요. 이쪽도 마찬가지. 쑥, 쑥 접고 쑥, 쑥. 이렇게 접어주고 여기 눈 있죠? 눈 아래 배 부분을 이렇게 접어주세요. 맞춰서 이렇게. 그러면 지느러미 완성. 지느러미까지 해서 물고기가 됐어요. 몸통. 이제 이건 치워두고 지느러미 꼬리를 접어볼게요. 우선 지느러미부터. 되게 작죠? 자, 반씩 또 4번 접어줄게요. 셋, 넷. 그다음에 아까처럼 또 삼각형 안으로 넣어서 삼각형 만들어주고요. 짠! 이렇게 무늬에 맞추어서 반씩 접어주면은 예쁜 무늬가 있는 지느러미가 완성되었어요. 이렇게 하나 더 접어줍니다. 반씩 한 번, 두 번, 세 번, 4번 접고 안으로 쏙 넣어주세요. 짠! 무늬 없는 쪽에서 다시 가운데 선으로 반씩 접어서 예쁜 무늬의 지느러미를 만들어줘요. 자, 지느러미 완성. 이번엔
꼬리를 접어볼까요? 꼬리는 양쪽으로 기네요. 자, 반을 접어주고 삼각형을 접어줍니다. 그 다음에 다시 반을 접어요. 이렇게 하면 또 예쁜 꼬리가 됐죠? 그래서 파란 선대로 가위로 자르래요. 자, 그러면 꼬리가 이렇게 완성됐죠? 그러면 이제부터가 저는 이게 어렵더라고요. 풀을 발라서 우선 지느러미부터 작은 지느러미 양쪽에 풀을 발라서 여기에다가 이렇게 넣어줍니다. 작은 지느러미가 양쪽에 발라서 이렇게 양쪽 비슷하게 풀로 붙여줘요. 이제 꼬리가 남았는데요. 꼬리를 이쪽에 붙여야 되는데 항상 저는 붙이고 나서 꼬리가 위치가 애매하게 되더라고요. 왜 그럴까? 우선 여기 선대로 반 접어주고 풀 항상 여기서부터 고민이에요. 어느 쪽에 붙여야 되나? 한쪽 바르고 한쪽은 반대로 발라서 자, 요 사이에다가 넣고서 자, 잘 되길 바랍니다. 그러면 이제 풀 바른 쪽에 딱 꼬리가 붙고 바람을 불어볼게요. 오! 바람은 잘 들어가는데 꼬리가 또 이렇게 자, 딱 하고 이렇게 딱 붙었어야 되는데 그런 모습을 못 보여드려서 아쉽네요. 하지만 다시 풀칠을 야무지게 하고 붙이면 돼요. 이렇게 붙여도 됩니다. 그래서 싹 모양을 잡아주면 짜자자잔 보고 완성. 이거 꼬리 테이프로 붙일까봐요. 자, 보고 완성입니다.